สวยแล้วคิดว่าผัวจะเลี้ยงดูเฮาตลอดชีวิตบ่ นั่นเป็นสิ่งการันตีว่าผู้ชายจะเลี้ยงดูเราตลอดชีวิตไหม หรือคนหล่อ คนหล่อๆ แล้วได้เมียรวย แล้วนั่นเป็นสิ่งที่การันตีบ่ว่าเมียจะเลี้ยงดูตัวเองนะให้ได้ตลอดชีวิต คนรวยทุกๆ คน เขาอยากได้เนื้อคู่ของเขานะ ที่เป็นผู้นำ ที่มีความมั่นใจ ที่เป็นตัวของตัวเอง ทั้งนั้นแหละ เขารวยนะ เขาก็บ่อยากได้ผู้หญิงที่สวย ขอโทษเด้อ สวยแต่โง่ สวยแล้วไม่มีความคิดเป็นตัวของตัวเอง สวยแล้วบ่ฉลาด บ่กระปรี้กระเปร่า บ่ชาร์มมิ่ง บ่เป็นผู้นำอิหยังจักอย่างหนึ่งอะ มองแล้วก็บ่เป็นผู้นำ คือมีแต่ความสวย มีแต่ความหล่อ นี่แหละเขาเอิ้นว่า ธรรมชาติลงโทษ ธรรมชาติลงโทษสิ เพราะคุณเอาความสวยความหล่อของคุณ เพื่อที่จะมาหาผลประโยชน์กับคนอื่น ให้คนอื่นเขามาเลี้ยงดูคุณเท่านั้น อันนี้คือตายสถานเดียว มันไร้สาระมาก มันโคตรไร้สาระเลย ยิ่งยุคนี้สมัยนี้ ผู้ชายผู้หญิงเขาที่สวยๆ น่ะ เขาไม่ต้องมีผัวก็ได้ เขาหาเลี้ยงโตของเขาได้เอง ไม่ต้องมีผัวรวยเขาก็อยู่ได้ เดี๋ยวนี้รวยง่าย ไม่ต้องมีเมียรวยกูก็อยู่ได้ ไม่ต้องมีผัวรวยนี่ โอ้ย สมัยทุกวันนี้พี่น้องเอ้ย บ่จำเป็นว่ากูจะต้องมีผัวรวย กูอยู่ได้ด้วยลำแข้งของกูเว้ย คนที่ฮักเจ้าของที่สุดก็คือโตเฮา อยู่ด้วยลำแข้งของเฮาเอง เวลาเฮามีปัญหาทางครอบครัว เฮาได้ผัวรวย เฮาไปปรึกษาเขา เขาซังเฮาพร้อม เขาซังอีหยัง มึงแก้ปัญหาตัวของมึงเองไม่ได้ อยู่ไปอยู่มา อยู่ไปอยู่มา อยู่มาอยู่ไป โอ้ เขาหาเมียใหม่ เพราะ ป๊าด ความเป็นจริงนะคะ มันบ่มีผู้ใดเด้ที่อยากได้คนโง่มาเป็นเมีย ที่จะได้คนโง่มาเป็นผัว หมายถึงข้อยบ่ได้ว่าผู้ใด แม่หนูนาบ่ได้ว่าผู้ใดโง่เด้ แต่แม่หนูนาอยากให้มองเห็นหลักธรรมชาติแหม หลักธรรมชาติก็คือ เฮาเป็นผู้ชายผู้หญิง เฮาเกิดมาเท่าเทียมกัน เฮาต้องมาหาเอาเอง บ่แม่นว่าเฮาจะเกิดมาแล้ว ต้นทุนสวย แต่ไปให้คนอื่นมาเลี้ยงดู สักวันหนึ่ง เขาก็ต้องเอาผู้หญิงคนอื่นนะมาทดแทนที่มันคู่ควรกับผู้ชายคนคนนี้ หรือเขาก็ต้องหาเอาผู้ชายคนคนอื่นน่ะ มาคู่ควรกับผู้หญิงคนคนนี้ เขาเอิ้นว่าศีลมันเสมอกัน ศีลเสมอกัน เราอยู่ด้วยกัน ช่วยเหลือกัน เกื้อกูลกัน เฮ็ดผลงานของเฮาเนี่ยออกไปให้มันดี สังคม ตัวเฮาเนี่ยก็ต้องเป็นผู้นำของสังคมไปนั้น ทัศนคติดี ทำอะไรออกไปที่มันเป็นสิ่งดีๆ ให้กับโลกภายนอก ในบ้านของเฮาดีแล้ว เฮาส่งต่อโลกภายนอก แบบนี้เด้ เขาเอิ้นว่าธรรมชาติเพิ่นสิซอยเข็นเฮา แต่ธรรมชาติลงโทษนี่ นั่นล่ะ เอาเปรียบเขา เอาเปรียบให้เขาเลี้ยง บ่เฮ็ดอิหยังแต่ละมื้อ นั่งสวยอ้าปากเซเว คิดเองก็บ่เป็น แม่นบ่ มันบ่สมดุลกัน สิไปบอกว่าเขาถิ่มเฮาบ่ได้เด้ เฮาต้องกลับย้อนมาดูตัวเองค่ะ หลายๆ คนอันที่ได้ผัว แม่นบ่ ผัวก็ เฮ้ย อีห่า มึงจะแม่นมึงคิดบ่เป็น จะแม่นมึงเปลือก จะแม่นมึงคิดเองบ่เป็น ตื่นมื้อเช้าขึ้นมา มึงก็ถามกูซุอย่างซุแนว เรื่องปัญหาต่างๆ มึงก็ถามตั้งแต่กู เพราะอิหยังคะ เพราะว่าโตเฮาอะ โตเฮาน่ะ เฮ็ดโตเฮาอยากอยู่ใต้อันเดอร์ผัว เพราะรักผัว มีอะไรก็อยากปรึกษาผัวว่าซั่น แต่ที่ไหนได้ เฮาน่ะบ่มีความธรรมชาติ ความธรรมชาติที่เขาให้เราน่ะ เราต้องคิดเอง เป็นได้ด้วยตัวของเรา ความคิดของเฮาก็มาเสิร์ฟ มาส่งต่อให้กับครอบครัวเฮานั่นแหม ผู้ชายเขาก็อยากได้เมียฉลาดนั่นแหม ผู้หญิงเขาก็อยากได้ผัวฉลาดนั่นแหม ก็บ่แม่นอันเอาความหล่อความสวย มาเป็นอันผู้นำ แต่เฮาโง่เนาะสู แต่เฮาขี้ปึกเนาะ นั่นล่ะ ธรรมชาติมันก็ลงโทษ สวยหล่อธรรมชาติลงโทษนะจ๊ะ แต่ว่าเว้าอยู่นี่ก็อย่าเอาโตเฮาน่ะไปเปรียบเทียบกับผู้ใดเด้ โตเฮาน่ะก็ต้องสวย ก็ต้องหล่อด้วยโตของเฮานี่แหละ ขนาดแม่ยายนีดังแมบๆ เตี้ยๆ ยายนีก็ยังมั่นใจเจ้าของเนาะ ความธรรมชาติ มะระขี้นก เขาก็มีสรรพคุณขม เราก็เอาไปทำอาหารสิ เห็นไหม เห็นบ่ เห็นมะระขี้นกบ่ เห็นบ่ ทุกอย่างมันมีคุณค่าในตัวของมัน บักถั่ว บักแรดิช บักแตง เห็นบ่ล่ะ บักแตงกินก็แซ่บ ตำก็แซ่บ กรอบๆ เห็ด เอาไปทำอาหาร ปรุงอาหารอิหยังได้แน่ เห็นบ่ เนี่ยก็คือจั่งเฮาแหละ เฮาหยิบ เฮาไปหาความรู้เอามาใส่กับตัวเฮา ให้มันได้ผลลัพธ์ที่กับตัวเฮา เป็นก้อนหิน เป็นวัคซีนที่ดีจากตัวเฮา นำทางชีวิตด้วยตัวเฮาน่ะ อย่าดูถูกเจ้าของ ทุกๆ คนมีค่าเท่าเทียมกัน ความสวยก็เอาความสวยหันเหไปเฮ็ดที่สร้างคุณค่าให้กับเจ้าของ รักตัวเอง สุขภาพดี สวย ไม่ต้องมีผัวก็เลี้ยงดูตัวเองได้ ไม่ต้องมีผัวรวย เราก็ยืนอยู่ด้วยลำแข้งของตัวเองได้เช่นกัน บ่ต้องไปมีมันดอกผัวรวยแล้วไปอยู่ใต้อันเดอร์เขา บ่ต้องไปมีดอกเมียรวยแล้วไปอยู่ใต้อันเดอร์เขา มันอุกอั่งทั่งที ออกมาสร้างเอาเอง อย่าลืมธรรมชาติ เฮามีความสุข เฮาคิดดี เฮาสนุกสนาน เฮาอารมณ์ดี เราหัวเราะทุกวัน ท่านผู้ชม น้องๆ นุ่งๆ จ๋า ทำไป เดี๋ยวธรรมชาติเขาส่งคืนให้พวกตัวเอง ยายนี้กะมาเว้าให้สนุกสนาน มีสติเตือนใจ มองเห็นภาพต่างๆ นานา อยากคอมเมนต์อิหยังมาก็คอมเมนต์มาเว้ากันเด้อ เว้านัวหัวม่วนกันไป อันนี้ก็เฮ็ดแนวกินเว้าให้ลูกเจ้าของนี่ล่ะฟัง เบิ่งเม็ดกระถินมันก็บ่คือบักสะตอเด้ลูก แต่ว่าเม็ดกระถินกินแล้วก็เหม็นคือบักสะตอ ภาคใต้เพิ่นก็มีบักสะตอเนาะลูกเนาะ ข้อยก็เปรียบเทียบให้นางนี่ล่ะฟัง ไปแล้วค่ะ คลิปนี้จุ๊บๆ จับๆ จบๆ ให้ทุกท่าน ยืนอยู่ด้วยลำแข้งของตัวเอง ไม่มีผัวรวยเราก็อยู่ได้ ไม่มีผัวรวยเราก็อยู่ได้ บ๊ายบาย จุ๊บๆ จับๆ จวบๆ บ่ได้หัวให้ฟัง ข้อยไปเอาหมาข้อยขี้ก่อน หมาข้อยบ่ทันได้ขี้อยู่